전국 우리 타운으로 지금 말씀 받고 있습니다. さて今全国タウン集会を通してまた集会が 그래서 오늘 開かれてい 조금 ます。 아직 우리 선교사님들도 남아 계신 분이 많습니다. また選挙大会以降残っていらっしゃる先生方が 조금 いらっしゃいま 우리 す。 차분하게 이번에 조금 말씀 확인해야 되겠습니다. はい、そこで落ち着いた状態で御言葉を確認していきたいと思います。 우리 전도 제자들과 함께 기도에서 놓치고 있는 부분들이 많아요. 伝道弟子の方々と共に祈りの部分で今よく逃している部分がある。 하나님의 자녀는 누구나 응답받는데 이 기도에서 놓치는 부분들이 있습니다. 神様の子供であるならば誰もが答えられる身分なんですが、祈りの部分で逃している部分があります。 우리는 그 응답을 누리는 기도를 할 수 있죠. 私たちは答えを味わう祈りを捧げることができます。 예수님께서 제일 처음에 하신 말씀이 너희를 부른 것은 너희와 함께 있기 위함이다. イエス様が一番最初に私たちを召された時にはあなた方を 그 사실을 말하는 게 전도이기 때문에 어려운 게 아니죠. その事実を伝えることが伝道であるために難しいこと 여러분 であり 목사님들 여기 ます。 많이 계신데 조금 여러분들이 이 성도님들에게 알려줘야 되지 않나 생각이 듭니다. 牧師先生方がたくさんいらっしゃいますから、先生方は信徒たちにこれを伝えていかなければならないと 먼저 思い 몇 ま 개 す。 생각해야 될 게 있습니다. それではいくつかのことをまず考えていただきたいと思います。 대부분의 렘넌트와 성도님들은 기도라고 하는 걸 잊어버리고 이렇게 사는 경우가 많아요. ほとんどの信徒や特にレブナントたちは祈りっていう部分について 그러니까 忘れて生きていく時が多いです。 영적으로 무기력해질 수 있습니다. なので霊的に無気力になってしまう時が多いです。 꽤 많은 성도가 그럴 겁니다. かなり多くの信徒たちがこの状態だと 그러니까 思います。 이분들이 이제 리듬 찾는데 어려울 거예요. 밖에 나가서 막 세상 살다가 또 교요 이렇게 리듬 찾기 어렵죠. そこでこの霊的リズムを回復するのは難しいと思います。世の中の社会生活もあるし、また教会生 그 活もある。 렘넌트들은 더 그렇겠죠. レムナントであるならば余計そうだと思います。 이거는 이제 기도를 안 하는 상태이기 때문에 그렇습니다. なぜならこれは祈っていない状態であるから 또 そうです。 이제 기도를 제목을 정해놓고 내가 정해놓고 일을 정해놓고 기도하는 사람들이 많아요. 次は祈りのこの課題なんですが、自分で課題を決めて祈る人たちが多いです。 그러면 아무래도 사람 중심이 되어집니다. そうするとどうしても人 또는 中心にな 기도는 って 안 しまい 하고 ます。 생각을 많이 하는 사람이 ま 있어요. た祈らずに考えを深く考える人がいます。 나도 모르게 나 중심이 되어 있는. これは自分も知らないうちに自分中心になってしまいます。 그러면 이제 이 3단체와 각 종교들은 기도를 다 갖고 있습니다. そうすると3つの団体と多くの宗教は祈りの 기도를 方法を持っています。 구체적으로 갖고 있어요. つまり彼らは自分なりの具体的な祈り方 이걸 を持 꼭 っています。 알려줘야 되는 것이 기도를 구체적으로 갖고 있다는 자체가 구원 없는 종교예요. これを皆さん知ってほしいんですが、具体的に祈りの方法があるということ自体が救いがないことを 부처 表 만들어 してい 놓고 ます。 절을 하니까요. 얼마나 구체적입니까? 仏を置いて具体的に祈る、どれほど具体的でしょうか。 그게 그 거짓 종교라는 증거예요. それが偽りの宗教であるという証拠です。 그래서 이런 부분들이 상당히 위험합니다. 그리고 천주교도 가면 뭐 돌리는 거 다 줘요. そういう部分が本当に危険だと思います。カトリックに行ってもロザリオなどを持って具体的な祈り方をしていますけれど 모든 も、 종교에서나 3단체에서는 기도할 수 있는 구체적인 게 있다는 사실이에요. このようにすべての宗教、3つの団体は祈れる具体性があるっていうことです。 그게 틀린 겁니다. でもそれが間違って 그걸 いる 여러분이 알고 ということで 깨우쳐야 す。 돼요. これを皆様が悟った上、また信徒たちに伝えなければいけません。 절에 가면 벌써 108번 절 안 합니까? 그거만 하면 벌써 운동이라든지 모든 게 다 돼요. 仏教の方に行っても108入っていまして、そのような祈り方、運動もできて、すべてがそこにもう統一されていきます。 구체적인 게 있는데 그게 바로 종합해버리면 우상이다 그 具 말이에요. 体的なものがある。しかしそれを総合的に言えば偶像になるわけです。 자 그렇다면 여러분들이 지금까지 있었던 대표적인 그 렘드 7명의 기도를 알고
후대에 전달해야 되겠죠. それでは今までにあったレムナント7人のレムナントたちの祈りを知った上、次の世代に伝えなければなりません。 렘넌트 7명의 기도에 특징이 있습니다. レムナント7人の祈りには特徴があります。 제목이 ま 없었어요. ず祈りの課題ありませんでした。 하나님께 집중한 겁니다. ただ神様に集中していた 이게 だけであり 굉장히 ます。 중요합니다. これがとっても重要です。 기도의 가장 키는 하나님은 우상이 아닙니다. 그렇기 때문에 우리가 영적으로 하나님께 집중할 수 있는 부분이 가장 중요한 것이다. 祈りは霊的なものです。神は偶像ではありません。なので神様に集中していくこと自体が大きな祈りです。 마지막으로 예수님께서도 기도 제목을 주신 게 아니고요. 하나만 얘기해서 성령 충만 받으면 능력 받을 것이고 정인될 것이다. 最後にイエス様も祈りの課題を与えたわけではなく、ただ聖霊に満たされる時に力を受け、地の果てにまで証人となりますと言われました。 그래서 렘넌트 7명의 영적 상태가 굉장히 そこで 중요해요. 7人のレムナントの霊的状態、これがとっても重要 이 です。 부분을 알려준 こ 거예요. の部分について知らせなければなりません。 여호와의 신에 감동된 자 神の霊の宿るものだと言われました。 요셉입니다. ヨセフです。 그걸로 끝입니다. それで全てです。 여호와의 신에 감동된 자 神の霊の宿るものだとそう言われました。 그걸로 끝이라는 それ 거예요. で終わりです。 하나님은 우상이 아닙니다. 神様は偶像ではありません。 하나님은 박스 속에 들어가는 악령이 神 아닙니다. 様はボックスの中に収まっている悪霊ではありませ 온 ん。 우주와 모든 사람을 다스리시는 영으로 계신 거예요. 하나님은 영이시니 예배하는 자가 신령과 진정으로 예배할지니라. すべての宇宙万物を治められる霊であります。ですから神は霊ですから、神を礼拝するときには霊と誠によって礼拝しなければならないと言われました。 그럼 어떻게 할 것이냐는 지금 본론에서 이야기하겠고요. 일단 여러분이 서론부터 먼저 확인해야 되는 거죠. じゃあその後どうすればよいかということは本論でお話ししますけれども、まず序論的にこの部分から押さえていただきたいと思い 길갈, ます。 여리고, 베델 중요하지만은 나에게 갑절의 영감을 주옵소서. ギルガリア、エリコ、ベテルも重要であるけれども、私には霊の2倍の分け前を与えてくださいと求めました。 그겁니다. それです。 이날 이후로 여호와의 신이 다윗에게 크게 임하니라. その日以来、主の霊がダビデに激しく下されたと言われ 그래서 ています。 예수님께서도 요한이 물로 세례받은 것처럼 오직 성령이 너에게 임하면 권능받을 것이다. それでヨハネが水でバプテスマを受けたかのように、あなた方も聖霊があなた方に望まれれば力を受けると言われました。 그러면 응답을 볼 때 응답을 보려고 하지 말고 응답 금방금방 오는 게 좋은 거 아니에요. じゃあ答えっていうのを見るときに、 그렇죠. その答えの観点っていうのが、答えはすぐに 뭐 나쁠 来 것도 るって 없지만 いうも 좋은 の 거 じゃありません。 아닙니다. 早く来るからといっていいわけじゃないんです。 하나님의 응답이 시간표에서 완벽하게 오는 것이지 우리가 요거 달라 요거 주고 저거 달라 저거 주고 그런 슈퍼가 아니거든요. 答えっていうのは神の時刻表によってそれがなされることが答えであって、私たちがあれこれこれください、あれください、はいこちらにあります、あちらにあります、これは答えじゃありません。 편한대로 사는 그런 게 コンビニエン 아닌가요? スストアと同じです。そのような答え方であるならば、 하나님의 악령이 아닙니다. 구단만 오시고 그런 악령이 神 아니에요. 様は悪霊じゃありません。お祓い事をして儀式を行うことによって何かが 그러니까 行われるっていう神ではありません。 악령은요 살인 강도가 구대도 온다니까요. 悪霊っていうのは強盗や殺人者が何かを求めてもそこにも働きます。 그래서 하나님의 계획이 뭐냐? そこで神様の計画は 이 何か。 질문이 언제든지 기도와 응답의 시작입니다. これらがいつでも祈りの答えの始まりっていうことになり 답 ます。 못 얻어도 괜찮습니다. 이 질문이 나의 영적 상태를 살리는 겁니다. 答えはなくても結構です。神の計画は何ですかと質問すること 우리 自体が 전국에 있는 霊的 새 状態を 가족들 生 꼭 かす 기억해야 道です。 됩니다. 하나님의 계획이 뭐냐를 좋든 안 좋든 질문해요. なので全国世界の先生方にお伝えします。良くても悪くても祈っ 자, てくだ 이렇게 さい。 하지 않습니다. 神の計 거의 画は何か。 응답 받으려고 어려우면 내가 왜 어렵냐 이렇게 합니다. 그러면 틀린 건 아닌데 제대로 인도받을 수가 없어요. でも人々は自分が苦しいからただ答えだけを求めますが、その祈り方が間違っているっていうよりも正しい 오늘 導 우리 き 타운으로 を受 예배하는 けることが 전국에 でき 있는 ませ 또 ん。 전 세계에 있는 멤버들이 여러분이 이제 실제 응답 누리는 기도를 찾는데 놓쳐서는 안 되는 부분들을 지금 얘기하는 全 겁니다. 国の方、また今タウンで集会をやっていますけれども、皆様が絶対に祈りの答えの中で逃してはならない部分を話しています。 하나님의 인도를 받으면
하나님께서 성취하시게 돼 있어요. 神の導きを受けることによって神が全てを成 우리는 就され 그 る 길을 ことを体験 향해 できます 도전하는 겁니다. 私たちはそれに向かって挑戦しているのです 여러분이 받을 응답은 성공 정도가 아닙니다. 皆様が受ける答えは成功この2文字で収まるものではありません皆さんはサ 처음부터 ミッ 약속. トになるべきです最初から約束 내가 されました 너로 능히 당할 자 없이 하겠다. 私はあなたを大いなる国民とすると言われました 너를 해하는 자 내가 해하고 너를 축복하는 자 내가 복을 내리겠다. あなたを呪う者を私は呪いあなたを祝福する者を私は 이 祝福する 부분들이 っていうふうに言われました 자칫 잘못하고 자꾸 놓쳐요. 私たちはこういう部分をひょっとしたら 여러분 逃してし 별거 ま 아닌 ってい 것처럼 ます 보이지만 그러면 반대로 한번 얘기해 じゃあこれ 보겠습니다. が何でもないふうに思えるかもしれませんがこれの正反対のことを話してみました 내가 지금 전혀 기도가 뭔지 모르고 매일같이 사는 거예요. 例えば今私が毎日祈りが何であるか分からずに生きているとします 그래서 교회 오면 목사님 설교를 들으면 무슨 말인지를 す 모르겠어요. ると教会に来て牧師先生の説教を聞いたときに何の話だかさっぱ 그 り分から 나하고 ない 하나 안 맞아요. それで全く自分とは合わないような 그렇게 気が 어려움이 온단 말이에요. だから苦しいです 어려움이 오니까 자꾸 이게 사람 중심으로 하게 돼요. すると苦しいということは結局人間中心に 잘못된 제목을 붙잡는 거죠. そして間違った祈りの課題を結局は 그걸 握 그게 ってな 자꾸 い 고민하게 됩니다. するとそれ 생각하게 に 됩니다. 対して悩みそれに対して考え 나 ます 위의 거는 아무것도 할 と 수 いうことは自分以外のことは何一つできなくなる 그래서 状 이제 態になります 몸부림친 게 뭔가를 구체적인 걸 잡으려 하니까 이렇게 돼요. そして何かそこから逃れたいそしてあがいていくんですがで握ったのが結局 우리는 偶像であるということになり 그런 ます 받은 그런 정도가 아닙니다. 하나님의 자녀는 엄청난 축복을 받은 その 것입니다. 程度の祝福ではなく本当に大きな祝福を受けました 첫째입니다. では本論です 누구나 응답받을 수 있는데 놓쳐요. 誰もが答えられる身分なんですが逃しています 예배를 누리는 기도입니다. それは礼拝を味わう祈り 이 기도가 제일 중요한 기도예요. この祈りが最高の祈りです 공예배를 어떻게 まず 드리느냐? 私たちは公の礼拝をどのように捧げればよいのでしょうか 여러분이 찬송을 하실 때요. 정말 가사를 깊이 보며 찬양해야 돼요. 賛美をするときには歌詞をよく黙想しながら歌うべき 왜냐하면 です 그 가사를 짓는 사람은 굉장히 생각 많이 하고 지었다. 굉장히 기도하고 その 지었다. 歌詞を作る人はすごく祈りながら 그래야 その歌詞を 성령으로 書いたから 소통이 で 돼 す 있어요. それでこそ聖霊の交わりができるようになります 그리고 그 찬송을 만드는 사람은 사람이 만들었습니다만은 반드시 만든 배경이 있어요. そしてまたゴスペルだとかいろいろ賛美を作った人っていうのはその賛美が出来上がる 그걸 まで 알면 の 더 バ 좋고요. ックグラウンドがあるわけですその背 그래 景まで知ると良い 이 と思います 찬양을 만들 때는 성령께서 そ 역사하십니다. して賛美を作るときには必ず聖霊様が働いたのです 그 증거 その証拠は 제가 만든 노래를 가사를 한번 쭉 봤거든요. 私も自分で書いた歌詞その歌詞をよく見てみました 전혀 기억이 안 나요. そしたら歌うときに全く覚えがありません自分であんなの書いた 이 と 내가 쓴 거 맞는지 그 정도 기억이 안 あ 나요. れは私が書いたのっていうふうに思えるくらい 그 全くそう 어떻게 내가 저런 思い 말을 出せませんで 했을까? したどうやって私があんな言葉をかけたんだろうか 어떻게 보면 신기하게 말이요. 메시지 따라서 응답이 오는 걸 쫙 해놨더라. 저도 깜짝 不 놀랐어요. 思議とメッセージに従って現場で成就されるその答えが歌詞になっていました私も驚くく 잘했다 らい 못했다가 아니고요. つまり私がよく書いたっていう話じゃありません 그래서 聖霊の 우리가 交わりです 하나님께 찬양하는 것은 하나님이 성령으로 역사하시는 가장 중요한 시간이구나. なるほど私たちが神に対して向かって賛美することっていうのは聖霊によって 우리는 장로님 기도할 때 주로 重要な時 기다립니다. 間なんだなっていうことを悟りましたまた長老の代表祈りがあります 같이 기도해야 돼요. その時には一緒に祈らなければなりません 왜냐하면 장로님들이 1년 내내 살아가는 중에 대표 기도할 때 제일 긴장하거든요. 그때 제일 성령 충만 お 받아요. そらく長老の方々が1年間ずっと生活していく中で代表祈り時に一番緊張されると思いますけれどもじゃあ一番聖霊の満たしを受けると思いますだからなくてはならない時 사실은 間です 기도를 잘하든 못하든 상황이거든요. それは自分が祈りができるできないを別 그래 にしてその 같이 状 기도해야 況が重要ですなので一緒に祈らなければ 그리고 なりません 여러분들이 이 메시지 들을 때는요 정말 집중해야 돼요. そしてメッセージを聞くときには本当に集中すべきです 하나님의 말씀 앞에 서는 집중. なぜなら神様の前に御言葉の前に立つ 이것만 からです 가지고도 集中すべきです 우리는 설교 다 듣고 나버리면
잊어버립니다. じゃあこれだけだと十分なんですが、メッセージを聞いた後私たちはま 그걸 た忘れて 기록을 しまいます。 잘 해놓은 사람도 있는데 그런 사람들은 특별한 사람이고요. 그 외에는 주로 잊어버려요. 記録をよくする人もいるんですけれども、そうじゃない人たちもう特にもう忘れてしまうと思います。 보통 이제 그 설교한 사람도 잊어버립니다. 大体説教をしているメッセンジャー 그래서 も内容を忘れる 예배 時が多い 때마다 です。 메시지를 들을 때마다 지금처럼 이렇게 답을 얻어야 돼요. なのでメッセージを聞くたびに答えを受けなければなりません。 이 답을 얻고 약간 작은 실천을 준비를 해야 돼요. そして答えを得た後は小さな実践をやってみる。 예, 실천 못해도 작은 실천을 준비하는 그걸 찾아내야 돼요. つまり実践できないとしても小さな実験としてこれは実践すべきことだなっていうこと 그래야만 を 하나님의 말씀이 각인되는 겁니다. そのような作業が御言葉が刻印されていくのです。 공예배 때 하나님의 말씀이 각인 뿌리 체질되는 경우는 요 경우입니다. 公の礼拝を通して神様の御言葉が刻印で大切になるのは今言ったこの過程を通して成り立っていきます。なので記憶しておいてください。 되건 안 되건 응답 옵니다. できるできない別にしてこれらは答えられる。 내가 작은 실천인데 응답 안 왔다? 그것도 응답입니다. 小さな実践項目を書いておきました。でもそれが答えられなかったとしてもそれも答えです。 응답이라고 하는 것은 내가 받은 것도 응답이지만요, 안 받은 것도 응답이에요. なぜなら答えっていうのは受ける答えもあれば、でも受けなくても答えは 그래서 答えなんです。 반드시 이렇게 해야 되는 な 거예요. ので必ずこのようにやってくだ 목사님 さい。 설교 들을 때 하나님의 음성을 들어야 돼요. 説教を聞くときには神様の御声として聞くの 목사님 です。 설교를 듣는 게 아니고 하나님의 말씀을 들어야 そ 돼요. れは僕先生の言葉ではなく神の御言葉として聞かなければなりま 하나님의 せん。 음성이 귀로 들리는 게 아니고 마음으로 들려요. そしてその御声は耳ではなく心で 내 受け止 영혼 めるべき 가운데 です。 하나님의 말씀이 들려져요. そして私の魂の底に御言葉が聞こえなければなりません。 이걸로 각인 뿌리 こ 체질됩니다. れらによって刻印、ね、体質にな 자, っていきます。 이걸 조금만 개인 시간으로 옮기는 겁니다. じゃあこの内容を今度は個人の時間に移 근데 していくの 여러분 です。 요게 안 되지면 개인 시간으로 갖고 가기 힘들어요. 一番の公礼拝のこの部分がうまくいきませんと個人の時間にこれを移していくこと 개인 は難しいで 시간이란 す。 말은 가장 편안한 시간에 말씀을 묵상하는 거예요. 個人の時間に移すということは一番楽な時間帯に帝国祈り 아, を通して御言 목사님이 葉を 우리 黙想する 지난 ことです。 주간에 설교에서 하나님 말씀 이렇게 말씀을 표현했는데 이 나와 어떤 상관이 있겠냐. 先生はメッセージの時間このように御言葉を表現されたけれどもこれが私とはどのように関わっているのか 여러분 예배 인정 안 하는 거는요. 그 존재 인정 안 하는 겁니다. 礼拝を認めない人は自分の存在を認めていないっていうことです。 그렇죠. そうだと思いませ 예배 んか？ 인정 안 하는 것은 나를 인정 안 하는 거고 사람 인정 안 하는 겁니다. 礼拝を認めないってことは自分自身の存在を認めていない、そして他人のことを 그러면 認めていないことです。 모든 것이 무로 ってい 돌아갑니다. うことは全てが無に帰りま 그러면 す。 예배 드릴 필요도 없고 교회 지을 필요도 없고 성경책 가져다 할 필요도 없고 아무것도 없는 거예요. なのでそういう人は礼拝を捧げる必要もなければ教会に行く人も教会を建てる必要も聖書もいりません。 목사님들은 이제 저는 조그만 노트 있어요. 조그만 노트에 뭔고 하니까 설교한 것 중에 가장 하나님이 역사하신 부분들이잖아요. 기록해 놓습니다. 私は自分が説教した中で一番神様が見働きをされた部分だけをまたピックアップして記 그걸 録 한번 しておきます。 쭉 보면서 기도할 때 있어요. でそれだけをピックアップしてずっと祈る時があります。 그럴 때 정말 놀라운 일이 생깁니다. そういう時に本当に驚くべきことが起きます。 무슨 놀라운 일이 どんな 생깁니까? 驚くべきことであるのか。 내 각인 뿌리 체질된 게요. 정말로 하나님의 것이 되는 이런 일이 일어나요. 이렇게. 私の刻印、ね、体質の部分が本当に神のものに変わっていくそのような働きを感じます。 그러면 이게 하루 종일 누리다 24. するとこれが24時間味わえるようになります。 자, 이런 게 一日中 기도입니다. 味わえるのです。これが祈りです。 필요하다면 현장과 문제를 만나게 돼요. 必要であるならば現場とまたは問題に出くわえる時があると思います。そういう時は深い祈りをする 깊은 時で 기도는 す。 뭡니까? それは深い祈りなんでし 하나님의 ょうか。 완벽한 답이 나올 때까지 기도하는 거예요. 神様の完璧な答えが出てくるまで祈る 하루면 ということです。一日で十分です。 교회 건축 이렇게 할 때 그걸 놓고요. 깊은 기도다 답 나올 때까지 들어가야 教会建 돼요. 築があるならばそれを置いて深い祈りに入り答えが出てくるまでやらなければな 대부분 り 그래 ま 하지 せん。 않습니다. ほとん 이 どはこうやって 어마어마한 いませ 기도의 ん。 축복을 예배에 다 놓치게 돼요. このような祈りの祝福を礼拝の時に全部逃しています。 요걸
삶으로 옮겨가는 겁니다. じゃあこれを今度生活の方に移 이게 していきま 중요해요. す。これを生活に移していく 삶으로 갈 때는 완전히 말씀 다 내버려 버리는데 이게 삶으로 옮겨가요. みんな自分の生活の時にはまた御言葉を忘れてしまうんですが、この礼拝 그래서 の流れを 삶으로 옮겨갔을 때는 언제든지 저는 이 단어를 많이 씁니다. 生活に移していく時にはいつでも私はこの単語をよく使います。コラムデ 코람데오. オです。コラムデオ。 이건 내가 신앙생활 잘한단 말이 아니고 하나님 앞에서 これは神の御前で信仰生活が良し悪し別にして神 언제든지 の 이걸로 御前 마무리해야 で 돼요. 하나님 앞에서. 必ず信仰生活は神の御前でやること。 이럴 때요. これでまとめなければなりません。この時も 목사님 설교하실 때 하나님 앞에서 神様のメッセージを牧先生が 꼭 される時に 마무리하셔야 も 돼요. 神の前で 하나님이 무엇을 전달하기를 원하시는 거예요. 神は今私に何を伝達することを 생명 望んでおられる 걸만한 のか。 가치 있는 것이 뭔가? 本当に命をかけられるほどの価値あることは 우리 何か。 성도님들 설교 들을 때요, 하나님이 나에게 무엇을 信 말씀하시는가 徒たちがこの御言葉を聞きに来ている。神は何を語ろうとしているのか。 반드시 생각해요. それを必ず聞かなければなりません。 기도 제일 안 될 때가 부부싸움 할 때인데, 그 부부싸움 할 때 한번 생각해 보세요. で全然祈れない時っていうのは夫婦喧嘩をする時なんですが、夫婦喧嘩をする時にも考えてみてください。 하나님이 왜 이렇게 이상한 남자를 나에게 주셨는가? 神はなぜこんなにもおかしい夫を私につけたの 하나님이 か。 왜 이렇게 지랄 같은 여자를 주셨는가? 神はどうしてこんなにおかしい女を私につけたのかっていうふうに 굉장한 考えてみてください。 답 나옵니다. そうする 진짜입니다. とものすごい答えが出てくると思います。 굉장한 답 も 나와요. のすごい答えが出てくると思います。 이렇게만 약간만 옮겨줬는데 우리 성도님들이 거의 기도할 줄만 이거는 시간 드는 게 아니에요. 주일날 은혜 받고 그걸 갖고 가는 こ 겁니다. のように時間がかかることじゃありません。日曜日の公との礼拝の恵みの流れを自分の個人の時間に、生活の時間に移していくのです。では大きな2番です。 드디어 이 기도가 それではとうとうこの祈りが 응답 누리는 기도로 바뀌어야 돼요. 答えを味わう祈りとして変わっていかなければなりません。 어떤 면에서 이걸 계속하고 있으면 몇 가지 응답이 올 あ 겁니다. る意味この礼拝を味わう祈りが続けてできるならば 뭐가 오는 答えを味わえる 거니까요. 祈りになっていきます。 내 과거는 전부 발판이 되어 간다는 사실을 알게 될 ま 겁니다. ず私の過去は全て土台になっているってことが分か 그것도 るようになると思います。 복음과 전도의 발판이 되어 その 가요. 土台とは福音と伝道の土台になっている 그렇지 っていう 않으면 ことです。 과거는 내 상처가 돼요. もしそれが福音と伝道の土台でなければ 그래 過去は 대부분 傷で終わってしまい 사람들이 ます。 말이 복음이지 상처 갖고 なので 있어요. 人々は言葉だけは福音なんですが、生活は傷のままになっています。 이런 응답을 누리게 このよ 된다니까요. うな答えを味わえる段階に至るようになります。 오늘은 次は 뭡니까? 今日っていう一日です。今日っていう 오늘 一日は 자체가 응답이에요. 今日は今日っていう一日自体がもう答えで 이런 す。 걸 알게 こ 됩니다. の部分について分かる 아, ようになり 오늘 ます。 무슨 응답이 왔다? 오늘 응답 안 왔다? 이런 소리보다는요. 오늘에 있는 내 자체가 今日こう 축복이에요. いう答えがあったなかったっていう話じゃなくて、今日っていう一日の中に私がいること自体が答えなんです。 그러면 미래는 じゃ 뭡니까? あすると未来 이 は何か。 복음을 가지고 도전하는 게 こ 보입니다. の福音を持ちまして挑戦していくこと、何に挑戦すべきかが 이게 見えます。 응답 누리는 기도입니다. これが答えを味わう 자, 祈 이걸로 りです。 끝나는 게 아닙니다. じゃあ答えはこれで終わりません。 실제로 実際に 하나님의 역사를 누리는 나의 기도가 나와요. 神様の御働きを味わう私の祈りが出てきます。 자, 이때부터는 굉장한 일이에요. この時からはもうすごい段階に至っているということであ 이거는 ります。 작은 걸 찾아도 これ 괜찮습니다. らを小さなことを見つけたって結構です。 제가 이렇게 보니까요, 이렇게 가까이서 우리 어른들을 보잖아요. 우리 저 정은주 목사님이나 우리 김동원 목사 이런 분들 보니까요, 이게 운동을 많이 하시면서 기도하는 것 같더라고요. で、私がそばでこう見ると、チョンウンド先生やキム・ドンこれ先生 좋아요 はいつ 그렇죠 も運動されながら、そして祈っていらっしゃる。 네, 저도 얘기했지만 とても素晴らしいと思います。 호텔에서 내다보니까 김동원 목사 귀에 메시지 꽂고 막 뛰시더라고요. 그러면서 이렇게 그냥 뛰는 게 아니라 메시지 꽂아 막 뛰어서. でまたいつもこうホテルでこう朝こう見ると誰かジョギングをしてるんですが、キム・ドング先生はいつもイヤホンをこうつけて 그거요 メッセージをしながら 아주 走ってらっしゃいます。で本当に素 이거는 晴ら 막 しい祈り 건강도 方。 살고 영도 살고 다 사는 거. 만약 그걸 안 한다. 몇 년 안 해버리면 어떻게 됩니까? でもじゃあそれを何年もやらなかったとしたらどうなってしまうの？ 만약 그걸 한다 어떻게 で 돼요? もそれを何年もずっとやっていたどうなるんでしょう 그러니까 か？ 굉장한 なんで 거예요. それはすごい 그리고 ことです。 실제로 하나님의 역사를 누리는 나의 기도 요거만 나와버리면 됩니다. 実際に神の働きを味わう私のです。 이 가지가 뭐 어떻게 보면 私の祈りが出てくる 목표지요. 私の祈り、自分なりの祈 그래 り 제 が出てくる 같은 ことが目 경우는 標です。 워낙 그 메시지 할 게 많아가지고요.
메시지를 누리면서 기도하는 것 같아요. 私もあまりにもいつもメッセージをしないとならないタイプなので、メッセージということをやりながら味わっています。 다윗은 아마 많은 찬양을 하면서 말씀 가지고 찬양을 만들면서 기도한 것처럼 느껴져요. おそらくダビデもすごく賛美をするものであったから、賛美をしながらそれを作りながらメッセージを黙想していたのではないかというふうに思います。 영적 서밋이 되고 こうなるときに霊的サミットになります。 얼마나 いか 감사한지. に感謝のことでしょうか。 이제 기도가 있는 거예요. ここには祈りがあ 그러면 るからです。 영적 서밋이 됐다는 말은 어떤 응답이 왔는가 하니까 편안하게 24 기도가 되는 거예요. 霊的サミットになったということは、この24時間平安な状態でやっているというこ 그러면 と。 모든 것이 보여요. 24時が平安であるならば全てが見 그렇죠. えるようになります。 드디어 내 산업에 내 학업에 응답이 오는 そう 겁니다. すると自分の産業にまたは学業に答えが与えられ 기능 ます。 서밋으로 それが技能サミットです。 이걸 보고 25시라고 これを指して25時。 이것은 도대체 사람이 한 게 아니에요. 하나님이 하신. これは人がやったことではなく神様がなさったこと 그렇지 でありますか 않습니까? ら。 여러분 힘은 25時です 약했는데 오히려 막 교회지 이게 사람의 힘입니까? 皆様の 25. 皆様の力は弱かったのに、でもなんと教会がこのように建てられました。神の働き 드디어 です。 사람을 25 살리게 돼요. とうとう今度は人を生かすようになるでしょ 영원 う。永遠。 이렇게 누리면 기도 제대로 누리는 겁니다. じゃあここまでなることを正しく祈りを味わったってことになり 꼭 ます。 그렇게 하세요. じゃあ必ずこのようにやってくだ 자, さい。 그래서 이 기도를 하는데 보면은 한 가지 참고해 드릴 게 それでは祈るときに一つ参考にしていただきたいことがあります。 아까 얘기했듯이 집중의 비밀입니다. 先ほどもお話ししましたけれども、この集中の 예, 奥義です。 집중되는 기도라야 치유가 되거든요. 集中、それができる祈りでこそ癒されるようになります。 여러분 한 번도 깊은 기도 시간이 없었다 그 사람 반드시 치매 옵니다. 一度も深い祈りの時間がなかったという方は必ず認知症を患い 나는 ます。 정말 기도의 이 맛을 한 번도 못 봤다. 반드시 영적 문제 와요. 絶対に祈りを味わうこと、祈りで味わうことを体験しなかった人 그래서 は霊的 이 問題で患うようになり 집중되는 ます。 기도가 굉장히 포인트거든요. なのでこの集中、ここがポイントです。集中 그래서 できる祈 집중의 り、 비밀은 それがポイ 굉장히 ント。 치유되는 부분이 な 됩니다. ぜなら集中する祈りは必ず癒 그래서 され 이제 ます。 이게 새 가족들에게 알려줘야 되고 여러분들이 누리면 증명해줘야 될 가장 중요한 で 비밀. これらを新しい家族に伝えてほしい部分、また皆様がこれを味わって証明し 자, なければ 어떤 ならない部分であ 사람은 ります。 부르짖어 기도합니다. ある 괜찮습니다. 人は叫ぶ祈りをします。それでも良いと思います。 이게 된다면. なぜならその 어떤 叫 사람은 び 막 で集 소리 中で 내서 きるなら 기도합니다. ある人は声を出して 괜찮습니다. 出して 이게 된다면. 結構です。それが自分なりの集 그렇죠 中であるならいいと思い 여러분 ます。 소리 내는 기도 굉장히 중요해요. 뇌에 각인됩니다. 音に出して祈ることはとても重要です。なぜならその音が脳に刻印 심지어 されるからです。 불신자가요. 거울 쳐다보면서 매일 얘기했다니까 너는 성공한다. ある未信者は鏡の前でいつも自分自身にあなたは成功するっていうふうに言ったそう 그게 です。 무슨 영향이가 있나? 과학적으로는 굉장히 중요한 얘기예요. 影響力 너는 があるのか 성공한다고 얘기하면요. 뇌에 각인돼요. あなたは成功するっていうそれ言葉自体が脳に刻 그렇죠. 印されるから、 의식에 意 각인됩니다. 識に刻印されますから、 그러자 불신자 말로 전문 용어로 잠재의식에 각인돼요. 未信者の言葉で専門用語で言えば潜在意 그 識に刻 우리말로 印される。 영혼 속에 각인돼요. つまり私たちの言葉で言えばそれらが魂に 굉장한 刻 겁니다. 印されます。 이게 성령이냐 악령이냐가 문제죠. ただその刻印が悪霊か聖霊かの問題であって、 구원받은 여러분은 절간에 가서 자고 있어도 악령 못 救われた 받습니다. 皆様は例えばお寺に行ってそこで 그렇죠. 寝泊まりしたとしても悪霊は皆様に降りかかることはできません。 구원받은 자는 교회당에 와서 잠자도 성령 충만 받을 수 없습니다. 구원 못 받은 자는. 救われていない人は教会堂の中で寝泊まりをしたって聖霊の満たしを受けることはできません。救 그래서 われていないから 여러분 이제 이거를 쭉 하다 보면은 응답 중에 응답, 행복 중에 행복이 이게 생길 겁니다. そこで答え中の答え、幸せ中の幸せっていうのは集中によって癒されるっていう答えです。 그래서 확신 있게 다윗이 얘기했잖아요. そこで確信を持ってダビデはお話ししました。 여호와는 나의 목자시요. 主は私の羊飼い。 여호와는 나의 방패요. 主は私の盾。 여호와는 나의 主は 피난처요. 私の逃げどころ。 여호와는 나의 피할 そ 바위시요. して主は私の 여호와는 나의 そ 산성이시요. して主は私の 여호와는 나의 盾ど 왕이시다. ころ、そういう盾と言われました。 그렇습니다. そして主は 이제 私 이 の 하는 王と言いました。 방법을 아는 거죠. 이렇게. これを 목동을 했기 していた 때문에 からです。 목자, つまり牧者であったから 왕을 해봤기 羊飼い 때문에 をしていたから 여호와는 나의 왕, そして
王もやったことがあるから主は私の王と 도망다니봤기 言いました 때문에 여호와는 나의 피난처. また逃亡生活もしていたので主は私 그래서 の 여러분 居所だと 조금 言い 이렇게 まし 뭐 た 이게 집중하는 방법이 눈으로 보는 거 기도로, 안 좋은 것도 기도로, 좋은 것도 기도로, 이것도 하나의 방법입니다. なので祈りはとても良いです。目に見える良いことも悪いことも全部祈りにつなげることができるからです。 그래, 여러분 새가족들이 주로 기도할 줄 모른다. 그냥 생각나는 거 기도하세요. で、新しい家族は祈り方がわから 그것도 ないという 굉장히 理由かもしれ 집중하는 ませんけど 방법이에요. 皆さんが目に見えることを 그러면 뭐 눈에 보이는 거 막 それ 기도하세요. を全部祈ってください。目に見える 마음속으로 ままに祈ってください。 이 心の中で 새가족들 계시면 그렇게 하세요. 新しい家族の方をそう祈ってください。こちらにいらっしゃる方は 그러면서 다음 주일부터 예배는 이렇게 드리라. それでいて来週からは礼拝の捧げ方はこのようにしてください。 그 말씀 가지고 와서 이렇게 누리라. そしてその御言葉をそのまんま現場に移して 이제 答え合わせを 완전히 祈りをやってください。 내가 하나님의 이 말씀을 내 것으로 만들라. 完全に神の御言葉を私の 기도를 나의 것으로 만들라. 祈りを私の祈りにしていくこと。 승리합니다. これは勝利します。 그래서 기도할 때 무슨 일이 일어났는가를 성경에 한번 じゃあそ 확인해 の 볼 時 필요는 있죠. 祈る時に聖書でどんなことが起きたかっていうことを確認していかな 시간 ければ 정해놓고 いけません。 기도할 때 帝国祈り、時間を決めて祈る時どうなるか。 많은 거 있으면 하나만 쓰겠습니다. いろいろとありますけれども、一つだけお話しします。 다니엘 6장 10절. ダニエル6章10節です。 시간으로 기도할 때 時間を決めて祈る時こうなりました。 무시로 기도할 때 어떤 일이 それで 벌어져요? は24時、この常時祈りをする時はどうなったでしょうか。エペソです。 에베소 6장 18절. エペソ6章 성령 안에서 18節。 무시로 기도할 때 사단이 무릎 꿇게 돼요. 聖霊の御霊にあって常に祈る時にはサタンがひざまずいてい 내가 きます。 깊은 기도할 때 어떤 일이 벌어지는지. そして深い祈りをする時にはどうなっていくんでしょうか。 고린도후서 12장 1절에 10절. 第2コリント12章1から10 나의 節。 연약이 자랑이 될 만큼 능력으로 바뀌는 自 역사. 分の弱さが誇りに思えるほどのそのような力あるものに変わっていくはずです。 나의 질병이 하나님의 능력을 체험할 수 있는 기회가 ま 돼. た自分にある病気をも神様の力を体験できるものに 나의 なっていきます。 어려움이 하나님의 영광을 나타내는 길이 되는 거예요. 自分にある苦しみが神の栄光を表していくものにな 그래서 っていきます。 바울은 연약한 것을 자랑한다 그랬어요. そこでパウロは自分が弱いことを誇りに思うと言いました。 대단하죠. すごい人物です。 자, 오늘 오후에 이 강의에서는 그러면 응답 누리는 말씀. それじゃあ午後の時間は答えを味わう御言葉についてお話 우리가 しします。 너무 많은 다 알고 있는데 놓치기 쉬운 부분들을 얘기했어요. 私たちは言葉の意味は全部分かっていらっしゃると思いますけれども、今日は特に逃しやすい部分を 또 우리 ピックアッ 미션 プし 시간에는 てお話ししました。 놓치기 쉬운 부분의 전도 また 놓칠 수 ミッションホームのメッセージでは伝道に関して逃しやすい部分 이것들을 をまたお話し 꼭 します。 해보겠습니다. じゃあこれらの部分を今回解決し 그렇다면 なければなりません。 지금 이 시간 여러분 뭐하고 계시냐? すると 기도하고 계시냐? 今この時間、今何をされていますか。祈らなければなりません。 지금 이 시간도 여러분 뭐하고 계시냐? 마음으로 영어로 기도하고 계시냐? 今もこの時間メッセージを聞きながら心で御霊霊 그러면 を 여러분 祈らな 여기 ければなりま 있는데 せん。 여러분 관계된 모든 곳에 하나님은 역사하시게 す 되어 ると 있습니다. 皆さんは皆さんと関わるすべてのところに神の御働きがあるということを体験できるようになります。 우리가 모르게 역사하고 계십니다. 神様は黙示録8章3から5 한 節 개도 빠지지 私た 않게 ち 여러분 も 기도를 知らないう 들으시고 ちにこのように全部私たちの祈りを 기도하겠습니다. くださっています。 하나님 ではお祈りします。 오늘도 우리에게 하나님 함께 하시는 놀라운 은혜 주심을 神 감사드립니다. 様、今日も私たちに神様が共におられる驚くべき 그 答えを与えてく 어떤 ださり感謝します。 이길 수 있는 하나님의 비밀을 허락해 どんな 주옵소서. ことをも私たちは勝利することができ 영적인 る神の奥義を 서밋이 与えてください。 되게 해 주옵소서. 霊的サミットとなりますように。 그래서 하나님의 능력을 증거하는 증인 되게 해 そし 주옵소서. て神様の力をまた伝える証人とな 이 りますよう 세상은 に。 큰 어려움과 위기 속에 빠져 この 있습니다. 世の中は大きな難しい問題と危機の 그들을 中に置かれ 살릴 ています。 하나님의 능력이 そ 필요합니다. の現場の人々を生かすためには神の力が必要 복음 です。 전하는 자들의 기도가 이 시작되게 해 また福 주옵소서. 音を伝える者の祈りが始まりますように。 예수 그리스도 이름으로 イエス・キリ 기도하옵나이다. ストの皆によってお祈りします。アーメン。